인도 캘커타 시내로부터 2시간 거리에 있는 펄타 지역. तुम्हारा जावे ना হ্যাঁ যাবো वाह वाह লাগিয়ে দাও মামি লাগিয়ে দাও আন্টি 응. একটু কথা ছিল ওই ডাক্তার 한국인 변상이. 그는 이곳에서 늘 최고의 환영을 받는다. চাইছেন 머리에 꽃을 꽂고 유창하게 인도말을 하는 변상이. অনেকদিন পর আপনাকে দেখছে তো धन्यवाद धन्यवाद ऐसा तो है तेरे हाँ, चलो, चलो समझ चलो जाओ। चलो जाओ, चलो जाओ, ए, समझ चलो जाओ। चलो चलो जूतो तक खुलो है खाने 그는 이곳에서 어머니로 통한다. जूतो तक खुलो है क्या क्या 저도 액다리 했죠. 변상이는 이곳에 격주로 의료팀을 이끌고 온다. 물론 무료 진료다. 의사는 인도 사람인데 일당을 주고 들여오고 있다. 그렇다 해도 처방을 내릴 땐 그가 꼭 옆에서 지켜봐야 한다. 이곳에서 쓰고 있는 약들은 한국에서 지원받은 약들로 한글로 표시되어 있기 때문에 그걸 번역해줘야만 한다. বেটাকে সাহায্য করার জন্য তারপরে একটা মানে অ্যান্টিসেপ্টিকের মতো 이들이 앓고 있는 질병은 대부분 가난과 비위생적인 생활 때문에 발생하는 질병들이다. একটা কথা আছে জল দিয়ে খাবে না রাত্রেবেলা ঘুমানোর আগে শুধু একটা চিবিয়ে খাবে বুঝেছো তারপরে এগুলো 1 মাস পরে আরেকবার তুমি ঘুমানোর আগে চিবিয়ে খাবে হ্যাঁ তাহলে তোমার পেটে যতটা সে পোকা পোকা সব চলে যাবে তখন তুমি এবার ভালো হবে বুঝেছো 대충 제가 아는 약이 있으니까 이제 아이가 어떻게 아픈지 대충 알면은 그거를 갖다 이 아이한테 어떻게 이제 먹여야 되는지 대충 저도 아니까 이제 반 의사 다녔거든요. 그러니까 의료팀들하고 다니다 보니까 그런데 그는 약을 줄 때 꼭 봉지를 찢어서 준다. 그렇게 하지 않으면 이들은 약을 먹질 않고 그걸 다시 내다 팔기 때문이다. Kore uni takte baba awal somai hai tokun abal asbo tokun দিয়ে 그 모든 게 꼭 가난 때문만은 아니다. 이들은 아프다는 것 그 자체에 대체적으로 무심하다. সর্দিকাশি হয়েছে কি করে তুমি ঠান্ডা লেগেছে কি করেছো বাসে যে রাতে তুমি লায়ে না রস হচ্ছে কোথায় তাহলে এটা ঠিকমতো শুকায়ও না হয়নি শুকায়নি রস শুকিয়ে রস হচ্ছে না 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 ওষুধটা দিতে হবে এই ভিতরে দিতে হয় বুঝছো আমার বাচ্চাও 1 মাস মতন এরকম শুকানো হয়নি এত মানে এরকম ছিল আমার সবচেয়ে ছোট ছেলে তারপরে এখানে পেঁচা 태어난 지 한 달 된 이 아이는 지난번에 왔을 때 약을 줬던 아이다. পেটটা খুলে দাও 그런데 그 약을 제대로 쓰지 않아 상태가 더 나빠져 버렸다. 전에 또 비자 কাপড় পরে থাকলে আরো 아무리 약 먹는 법을 알려줘도 들을 때뿐 돌아서면 잊어버린다. 아프지 않아서가 아니라 아픈 걸 대수롭지 않은 일로 생각하기 때문이다. এটা পরিষ্কার করে দিইনি ওই 이들은 그렇게 병을 키운다. আমি কি হিসাব করেছে তাড়াতাড়ি দেখছে না বলে ঠান্ডাটা লেগে যাচ্ছে দেখেছি 이들은 제대로 된 의료 혜택을 받아본 적이 없다. 특히 여성들의 경우 평생 동안 단 한 번도 진료를 받아본 적이 없는 경우가 대부분이다. 인도 땅에서 여성들이 아픈 것에 관심을 갖는 이는 아무도 없다. 인도인들에게 이곳은 성스러운 곳이다. 이곳에 몸을 적시면 죄를 씻는다고 믿는다. 이들이 믿는 종교는 힌두교. 이들은 대부분 7번의 윤회를 믿고 있다. 이 세상에서 선을 쌓으면 다음 세상에선 더 좋은 환경에서 태어난다고 믿는 것인데 그런 믿음이 이들의 체념적인 삶의 태도를 낳았다. 다음 세상에서 다시 태어나면 되기 때문에 지금의 삶을 바꾸기 위해 애를 쓸 필요가 없다는 것이다. 인도 인구의 83%가 그 힌두교를 믿는다. 이들은 일은 안 해도 사원 참배는 해야만 한다. 비공식 집계에 따르면 이들이 섬기는 신의 숫자가 3억에 달한다는 설도 있다.
삶이 종교에 의해 지배받고 있다고 해도 과언이 아닐 정도다. 이들에게 현세에서의 삶은 단지 다음 세상을 위한 준비 과정일 뿐이다. 그만큼 이들은 지금의 삶에 체념적이다. 그런 사회 환경의 가장 큰 피해자는 여성들이다. 인도엔 아직도 지참금 제도가 남아있는데 여성은 지참금이 있어야만 결혼을 할 수 있다. 대다수의 남자들은 몇 번씩 지참금을 받으며 다시 재혼을 한다. 특히 1년에 한 번씩 사위의 날이라는 게 있어 그날이 되면 처가에서는 사위에게 9벌의 옷과 9가지의 음식을 대접해야만 한다. 대부분의 여성들은 그런 현실을 당연하게 받아들인다. তুমি এখানে কেন তুমি ব্যবসা করো কি করে খাবো যে স্বামী দেখে না এই করে তখন স্বামী খেতাম দেখে না কেন স্বামী আবার একটা বিয়ে করেছে কারণ স্বামী বিয়ে করেছে এখন আমাদের পছন্দ এখন ভালো মেয়ে দেখে করেছে কি করব তুমি তো বউয়ের অধিকার আছো তো অধিকার থাকলে এখনকার ছেলেরা এখন একটা দুটো বিয়ে করছে কি করতে পারে থাকে। ও তো ওষুধ দিয়ে তো ইয়ে করে রেখেছে না কি ওষুধ দিয়ে ওকে নিজের মতন করে রেখেছে কে ওই বউ এই ওরম হয় নাকি হ্যাঁ হয়ে যায় হ্যাঁ তাকে ওষুধ দিয়ে মদটা ঘুরিয়ে দিয়েছে এই ধরনের লোককে তো আমরা চাই। হ্যাঁ আমি যখন এসেছি এখানে 남편에게 버림받는 일은 인도 여성들에겐 다반사로 일어나는 일이다. কিসের লোক? 그런 여성들을 위해 변상희는 4년 전 이 타가소를 졌다. তো 2বছর হলে আমাদের এখানে দিতে পারতো দেখে ও মাকে ছাড়া থাকতে পারবে ও? বাড়িওয়ালা মাসির কাছে থাক হ্যাঁ? বাড়িওয়ালা মাসির কাছে থাক তাহলে ওকে এখানে রেখে দাও ওই তো একটা এক্সট্রা জামা কাপড় নিয়ে এসো ও স্নান টান করার পরে জামা কাপড় পরাতে হবে বুঝছো এই বাচ্চাকে আমাদেরকে দিয়ে তুমি গিয়ে একটু লোকে বাড়িতে বাড়িতে একটু কাজ করো তাহলে টাকা পয়সাও পাবে তাই না তো করবে তো তা এই বাচ্চার জন্য তুমি করতে পারিনি তা তাহলে এই বাচ্চাটা আমাদের এখানে আছে বাচ্চাদের সঙ্গে মিলিয়ে থাকলে ওরা ভালো থাকবে আরো আনন্দতে হাসি খুশিতে ভালো থাকবে ভালো ঠিক সময়ের মধ্যে খাবে ঘুমাবে কাজ বুঝছো? করতাম হ্যাঁ। এইটা হয়েছে তো। হ্যাঁ 변상희가 인도 땅에 첫 발을 디딘 건 14년 전. 선교사인 그는 가난한 사람들을 돕고자 인도로 왔다. 그러나 아무리 도와줘도 근본적인 해결책이 되진 못했다. 무엇보다 이들이 스스로 일을 하도록 돕는 것이 필요했다. 그래서 시작한 것이 타가소였다. 아이를 맡겨놓고 일할 수 있도록 조건을 마련해 준 것이다. কিভাবে রেখেছে কিভাবে 타가소의 교사로 채용한 이 여성은 변상희가 아예 일자리를 마련해 준 경우다. 인도의 최고 계급인 브라만 계급에 속하는 이 여성은 남편이 사고로 죽고 난 후 남편의 전 재산을 빼앗기고 시댁에서 쫓겨나 당장 끼니를 걱정하던 여성이었다. তোমার হাতটা কি হলো হেঁটে গেছে আর একটু পয়সা করে দাও আজকে 변상희에게 결정적인 도움을 받고 있는 여성은 또 있다. সেদ্ধ করে 타가소의 식당 일을 봐주고 있는 이 아주머니는 아이가 셋이나 있는 상태에서 남편이 사망해버렸다. 그에겐 변상희가 은인인 셈이다. নুন হলো তো দিতে হতো খুব খুশি খুব ভালো খুব আনন্দ পাই এখানে কাজ করতে খুব ভালো লাগে এখানে থাকতে কি ভালো লাগে এই যে বাচ্চাদের নিয়ে তারপরে এই যে কাজ যে আমি করছি তার জন্য আমি খুব খুশি তারপর আমি ঈশ্বরের জায়গা দিয়ে আছি 애를 돌봐준다는 소문이 퍼지면서 타가소엔 수시로 여성들이 찾아온다. 오늘도 2명의 여성이 찾아왔다. তা ও বয়স কত আছে গো 5 বছর ও তা একটাই বাচ্চা আছে না একটা ছেলেটাকে নিয়ে চলে গেছে তোমার স্বামী ছেলেকে নিয়ে চলে গেছে খবর দিতে পারেনি 남편이 큰 아이를 데리고 집을 나가 돌아오지 않는다고 한다. কি বিয়ে করেছে নাকি 결국 남편에게 버림받았다는 얘기다. 함께 찾아온 다른 여성도 사정은 마찬가지다. ও বাবা মার কাছে রেখে দিয়ে আমার লোকের বাড়ি কাজ করতে হয় আর বাবাকে হচ্ছে 2 বছর হচ্ছে চলে গেছে এ বাবা আর কোনো আশা কোথায় চলে গেছে বলে আসানসোলে কাজে যাওয়ার নাম করে চলে গেছে ওখানটায় গিয়ে আবার বিয়ে থা করে আবার বিয়ে করেছে যা কি অবস্থা 인도의 가난한 여성들의 대부분은 이런 식으로 버림을 받는다. 버림받은 여성들은 다시 친정으로 돌아오기도 하지만 친정이라고 사정이 나을 건 없다. বিয়া
그러다 보니 이들은 아이들 양육에 돈을 들일 형편이 못 된다. 보였을 것 같아. 변상이도 아예 기대를 하지 않는다. 그럼에도 그는 꼭 인도 화폐로 30 টাকা의 돈을 받는다. 응? হ্যাঁ একই আছে। ঠিক আছে আমরা প্রত্যেক মাসে একজনে 30 টাকা করে নিতে হবে বুঝেছো তো 30 টাকা তো কিছুই নয় তাই না দিনে প্রত্যেক মাসে বাচ্চাদের পিছনে কত টাকা খরচা হয় তাই না তো একজনে করে 30 টাকা করে নেবে তাহলে ভালোভাবে পড়াশোনা হবে তুমি কেন আমরা টাকা নিচ্ছে আমরা টাকা নেওয়ার জন্য নয় কিসের জন্য নিচ্ছে বাচ্চাদেরকে তুমি টাকা দিলে তুমি ভালোভাবে পাঠাবে বুঝেছো যদি টাকা না দিলে সেদিন পাঠাতেও পারে না পাঠাতেও পারে 말하자면 30 달러의 돈은 이들에게 책임감을 주려는 최소한의 장치다. একজনে 30 টাকা করে আছে 물론 그 돈은 아이들이 먹는 한 끼분의 식사값 정도에 지나지 않는다. ওইটা ফেরত দিলেও তাহলে তুমি পরে বিকাল যা টাকা নিয়ে এসেছো আগে থেকে ও বলেছিল বাহ আমি বল জামাটা খুলে দাও 나머지의 운영비는 모두 다 변상이가 발로 뛰어다니며 마련하고 있다. 지원 단체들을 찾아다니며 지원금을 호소하는데 가장 큰 도움을 주는 건 역시 한국의 선교 단체들이다. আয় আয় কি সুন্দর খুব সুন্দর আয় দেখো দেখো ও বা 그러나 인도 아이들 누구나 이곳에 올 수 있는 건 아니다. 우선 남편이 없는 가정의 아이가 1순위고 그 다음이 남편이 있어도 가난한 경우다. 차려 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 말하자면 이것은 가난해야 올 수 있는 타가소다. 한때 이곳엔 그런 빈민 가정의 아이들이 100여 명에 달했다. 그런데 최근 들어선 30여 명으로 줄었다. 그렇다고 인도의 빈민 가정이 줄어든 건 아니다. 그렇다면 그 아이들은 다 어디로 간 것일까? 모든 건 캘커타시의 정책 때문이었다. 캘커타는 과거 영국의 식민지 시절 인도의 수도였다. 그만큼 시민들의 자긍심도 대단했다. 그러나 수도가 뉴델리로 옮겨가고 무계획적인 개발이 이어지면서 공해 문제까지 겹쳐 캘커타는 가장 살기 힘든 도시로 전락했다. 그 와중에 3년 전부터 새로운 운동이 일기 시작했다. 캘커타의 영광을 되찾자는 운동이었다. 바로 그린 캘커타, 클린 캘커타, 즉 푸르고 깨끗한 캘커타를 만들자는 운동이었다. 그때부터 캘커타 시내에선 빈민들이 하나둘씩 사라지기 시작했다. 변두리로 추방되기 시작한 것이다. 빈민들을 구제하기보다는 우선 그들을 눈에 보이지 않는 곳으로 쫓아내고 보자는 정책이었다. 그때부터 빈민들은 뿔뿔이 흩어지기 시작했다. 인도의 빈민 여성들을 위해 일해오던 변상이로선 갑자기 도움을 줄 대상이 사라져버린 셈이었다. 근데 어느 날 갑자기 빈민가들이 다 없어져 버렸어요. 그러니까 우리 아이들이 뭐 뿔뿔이 다 흩어져 버렸어요. 그래서 그 아이들이 어디로 옮겼는지 알 수도 없으니까 찾아가지도 못하고 그 아이들이 오고 싶어도 오지도 못하고. 그때부터 변상이의 일은 더 힘들어졌다. 구석구석으로 흩어져 버린 빈민들을 일일이 찾아다녀야만 하기 때문이다. 오늘은 타가수에 두 아이를 보내고 있는 가정을 찾아왔다. 굴속같이 어두운 공간. 한낮에도 호롱불을 켜야만 하는 이 작은 공간에서 6명이 살고 있다. এখানে এত তো জায়গাটা তোমাদের জায়গা না তাহলে তোমাদের মা বাবা ভাই তুমি তোমার ছেলে মেয়ে ছজন এখানে ঘুমা বিছানা তোলা হয়ে যায় 이 여성은 2년 전 아이들과 함께 남편 집에서 맨주먹으로 쫓겨났다. 지참금이 적었다는 이유였다. 할 수 없이 친정으로 왔지만 친정이라고 해봐야 맨 땅바닥에 가만히 몇 장 깔아놓고 자는 최하층의 빈민 가정이다. খুব গাড়ি আসে পারে পার হতেই থাকে এরা দিয়ে বলেন বাবা আমার কম টাকা দিয়েছে তা কম টাকা দিয়েছিল বলে তা আমরা কিছু কোনো কিছু করতে পারছে না যদি বেশি টাকা দিলে এতে তো ওরা
このকিছু একটু দেখাশোনা করতে পারতো কি বদমাশি আছে খুব বদমাশ। তাই না তা কত টাকা দিয়েছিল হয়তো 그러나 이 여성이 지참금으로 준 돈은 5천 따까다. 5천 따까라면 이들이 1년 내내 일을 해도 다 못 갚을 정도로 큰 액수다. 그럼에도 그 돈이 적다고 쫓겨났다고 하니 기가 막힐 일이다. তা তোমার স্বামী আর স্বামী এই 2 বছর হচ্ছে চলে গেছে। 인도에서 그런 일은 비일비재하다. 변사이가 찾아가는 또 다른 집. 마당가에 지붕 하나만 덧붙여 놓은 헛간 같은 집이다. 그래도 타가소에 다니는 이 집의 두 아이는 무척 공부를 잘한다. 변사이는 오늘 그 아이들의 진학 문제를 상담하러 왔다. 그러나 막상 집안에 들어선 그는 한동안 아무 말도 하지 못했다. 정작 당사자는 자신의 불행을 실감하지도 못한다. 그 무서울 정도의 체념이 변상이를 더 안타깝게 한다. 남편이 죽고 난 후 맨주먹으로 쫓겨난 아이들의 엄마는 애들이 공부를 잘한다고 해도 즐거워할 줄을 모른다. 우리 কোথায় এসো কোথায় এসো এখানে মায়ের সঙ্গে 변상이는 현재 캘커타의 한 학교에 আই들의 진학과 그 학교 기숙사에 기거할 수 있도록 주선을 해놓은 상태다. করে চালাও এবার ক্যানিংয়ে গিয়ে সে স্কুলে ভর্তি হলেও সেখানে গিয়ে ভালো করে পড়াশোনা করবে বুড়ো হয়ে উঠে দাঁড়াবে ভালো কাজ করবে তারপরে মা তোমার জন্য কত কষ্ট করছে মাকে এবার সম্মান করবে মাকে এবার দেখাশোনা সব তোমরা করতে হবে বুঝেছো কতদিন গরিবে থাকবে তাই না মায়ের কথা শুনবে তোমরা গরিবে আছে বলে অসুবিধা আছে বলে তোমরা খারাপ হলে হবে দুষ্টু ছেলে হবে 다시 말을 잇지 못한다. 이 가난 속에서도 잘 자라주는 아이들이 그저 고마울 뿐이다. 밤이 늦었는데 변상이가 해결해야 할 일이 아직도 남아있다. 식당에서 일을 해주고 있는 아주머니인데 얼마 전 주인집에서 나가라는 통보를 받았다. 그가 기독교로 개종했다는 것이 이유다. 말리게 산게 내가 원래 이 사람이 만약에 기독교인이 돼서 집을 나가라고 한다면 주위에 있는 다른 힌두교 사람들도 세를 주지 않으려고 할 거예요. 그러니까 집을 구하기가 참 힘들거든요. কবে বলেনি বলে 국민의 83%가 힌두교를 믿는 나라. 사실상 이곳엔 종교의 자유가 없다고 해도 과언이 아니다. 몇 달만이라도 미뤄주면 어떻게 해보겠다고 사정을 해보려 왔는데 결국 이날도 주인은 만나주질 않았다. 어디서 সঙ্গে কথা বলে হবে হবে না মালিক এবার বাইরে বেরাবে কি বেরাবে সব বাজে বাজে কথা 가장 느리지만 가장 확실한 방법. 선단 하월 거너 그것은 여성들 스스로 변화하는 길이다. 변상이는 틈만 나면 학부모들을 মোয়া놓고 대담 시간을 갖는다. সেজন্য আমরা সবসময় করতে হবে বাপের বাড়ি যাওয়ার থেকে শ্বশুর বাড়ি আরো বেশি যেতে হবে তারপরে যদি বাপের বাড়ি যেতে গেলে কার সঙ্গে যেতে হবে নিজে স্বামীর সঙ্গে যেতে হবে যারা যারা এখন অবিবাহিত মেয়েরাও এখানে বসে আছে বুঝেছো জোরে জোরে বলবে বাপের বাড়ি বেশি যাওয়াটা 이런 사소한 것을 자꾸 강조하는 것은 일단 남편에게 버림받지 않도록 하는 것이 급선무이기 때문이다. 그러나 이런 얘기마저도 거의 문맹이다 싶은 이들로선 난생 처음 들어보는 얘기다. 그나마 얘기를 오래 할 수도 없다. 일하러 가야 하기 때문이다.
ঠিক আছে অনেকদিন যেতে লাগলো ভালো লাগছিল হ্যাঁ অত কষ্ট করে তোমরা এসেছে ধন্যবাদ কোনো করোনাটা ভালো লাগলো হ্যাঁ ইচ্ছে তো লাগে কিন্তু অনেক দূর হয়ে গেছে তো এখন আরো পরে আরো মাঝে মাঝে আরো ভালো জিনিস নিয়ে ভালো কথাবার্তা করতে হবে আসছি হ্যাঁ এসো রবিবার দেখা হবে 그래도 이렇게 일할 의지가 있는 여성들은 다행이다. 더 큰 문제는 브라만 계급의 여성들이다. 크게는 4개의 계급, 직업별로는 수백 계급이 존재하는 인도에서 브라만 계급은 가장 높은 계급이다. 그런데 그 계급의 여성들은 당장 굶어 죽어도 일을 하지 않는다. তাহলে কেন গরিবে আছো কেন গরিবে আছো না যদি গরিবের লোক হলে নিচুর লোক হলে যারা কাজ করতো খেতে পারতো তাই না হ্যাঁ তাই না তো তোমরা কাজ করছে না কেন আমাদের কাজ করতে নিয়ম নেই কেন বাড়ি বউকে না ঘর থেকে বেরোবার নিয়ম নেই আমাদের সে স্বাস্থ্য ঠিকই আছে শাস্ত্রতে লেখা আছে দুটা ভাষায় থাকলে কি হবে এখন তোমরা যে নিয়মটা তো নিয়ম কারণ তোমরা মানছো কিন্তু নিয়ম কারণ তোমরা ভাঙতেও পারো স্বামী মরে যায় তখন টাকা পয়সা নেই ঘরে খাওয়া দাওয়া নেই কোনো কিছু নেই তখন মরে যাওয়ার অবস্থা হয়ে যায় তখনও কাজ করবে না কত বড় হয়েছে কাজ করতে তো দেখে না কত মানুষ তো মরে গেছে কাজ করতে তো দেখে না ঘরেই থাকে ঘরেই খায় ঘরেই মরছে বাইরে যেতে দেখি না আবার কি হবে সেটা তো পরে যদি তোমার যদি হয় তখন কি হবে তুমি কাজ করবে না এখন বললাম তো এখন তত বড় হয়েছে তো আমার মতন কত হয়েছে এখন কেউ বাইরে খাটতে যাওয়ার না দেশে দেশে মানে কি তুমি তো 인도에 온 지 14년. তোমার বাড়ি 14년 동안 브라만 계급과의 대화는 늘 이런 식이다. ছেড়ে যাই না না 그렇다고 포기하면 안 된다. 그것이 그가 인도에서 배운 또 다른 지혜다. 어떻게 삼익기지 가서 꽃띠 하বে 그러니까 인도에 오면은 첫째는 한국 같지가 않으니까 서두르면 절대 안 돼요. 그러니까 서두르지 말라. 그 다음에 무엇인가 뭐 막 빨리빨리 될 거라고 기대하지도 말라. 그렇지만 그 일이 안 될 것이라고 포기하지도 말라. 그래서 인도에 오려면 이 세 가지를 잘 기억을 하셔야 돼요. 그러면은 이제 저희가 여기서 살 때, 그 다음에 이제 여기에서 잠깐 동안이라도 무슨 일을 할 때 위로가 되고 이제 마음이 편안해지고 여유가 생기는 거예요. 안 그러면은 막 서두르고 뭔가 빨리 돼야 되는데 안 된다고 막 그러다 보면 나만 힘들지 여기 사람들 하나도 안 힘들거든요. 그러니까 이제 항상 우리가 서두르지 말라, 기대하지 말라. 그러나 포기하지 말라. 이 세 가지를 인도에 오면 꼭 기억을 하셔야 돼요. 그것은 느긋함이다. 변상이에게 그런 느긋함을 가르쳐준 사람은 남편이었다. 그의 남편은 인도인이다. 말하자면 인도로 시집을 온 것인데 재미있게도 이 인도 집안으로 시집온 한국 여성은 또 있다. 그것도 무려 4명이나 된다. 남편의 형제는 4형제. 그 4형제의 부인이 모두 한국 여성이다. 집안의 맞이인 수프리오 로이는 한국 유학생 출신이다. 한국에서 농촌 지도자 교육을 받기도 했던 그는 인도 전통음악을 공부하러 왔던 한국 여성 유정수가 결혼했다. 둘째인 로이 목사, 바로 변상이의 남편이다. 한국의 신학대학에 유학 중일 때 변상이를 만나 결혼했는데 4명의 아이들은 모두 인도에서 태어났다. 이들은 결혼할 때 인도 선교 활동에 평생을 바치자고 약속했다고 한다. 어떻든 한국 여성과 맺어진 것은 4형제 중 이들이 첫 번째였다. 셋째 역시 한국의 신학대에서 공부한 선교사다. 아내 이은옥과는 선교 활동 중에 만나는데 교육학 석사 출신인 이은옥은 현재 인도에서 7개의 학교를 운영할 정도로 정열적인 활동을 펼치고 있다. 넷째인 수조일 로이도 목사다. 그의 아내인 진혜경은 음악을 전공했는데 현재 악보가 없는 인도 찬송가를 악보화하는 일에 몰두하고 있다. 변상이의 타가소에 일손이 부족할 때마다 달려와주는 가장 든든한 자원봉사자이기도 하다.
네 명의 인도인 형제와 네 명의 한국인 아내. 우연치고는 기막힌 우연이다. 그래서 내가 오늘 성민 때문에 걔랑 반숙을 했었는데 서울이 반숙. 어떻게 하다 보니 그렇게 됐지만 아무튼 이들은 인도 땅에서 참 재미있게 살아간다. 얼마 전부터는 한 가족 한 부엌 열기라는 것까지 만들었다. 네 형제가 돌아가면서 부엌문을 열고 네 집의 식사를 공동으로 해결하는 것이다. 이들은 대부분 한국의 선교단체에서 지원하는 선교비로 살아간다. 그런데 한국의 IMF가 터지면서 그 선교비가 줄자 생활비를 아낄 요량으로 그런 방법을 생각해낸 것이다. 그래도 2번이네. 10월달이 제일 많아. 10월달은 하나, 둘, 셋, 넷. 우리 목사님이 로이 패밀리라는 멋진 이름까지 붙여 가게도를 만들어 두기도 했다. 그런가 하면 가게도 뒷면에 가족 캘린더를 만들어 식구들의 생일 같은 것도 빠짐없이 기록해뒀다. 이들이 나누는 가족 간의 끈끈한 유대감은 4명의 한국 여성이 인도 땅에서 살아가는데 가장 큰 힘이 되어주고 있다. 그렇지. 셋, 넷, 넷인데 그거 얘기하려고 그런 거야. 셋, 넷, 넷. 아무나 맞추는 건 나야. 섭씨 40도가 넘는 인도의 4월. 변상이는 그 날씨에도 배를 띄웠다. 이 배는 변상이 부부가 직접 만들었다. 섬에 있는 빈민들에게 봉사활동을 다니기 위해서 만든 것인데 일은 고되지만 배 위에서의 식사만큼은 꽤나 낭만적이다. 여보, 오늘 저녁 메뉴가 뭡니까? 매운탕. 맛있게 해야지. 부추 넣고 뭐 하려고? 부추 넣고 오이김치. 아무래도 오늘 저녁은 만찬이 될 것 같은데 그만 일이 터지고 만다. 잘 가던 배가 갑자기 멈춰버린 것이다. 지금 물이 지금 들어오는 중이어가지고 땅이 지대가 낮은데 물이 조금밖에 안 들어왔는데 우리가 놀 때는 물이 많잖아요. 그래서 우리가 길을 잘 못 들었어요. 그래가지고 물이 너무 조금밖에 없어가지고 배가 지금 그 지는 바닥에 막혀버렸어요. 그래서 지금 이거 내려가가지고 지금 밀어야 돼요. 전부 다. 낙도 봉사를 다니다 보면 다반사로 있는 일이다. 사람들이 내려 한참 동안 밀고 당겨가며 북새통을 떤 끝에야 배는 움직였다. 매운탕 식사는 준비도 못 해보고 끝이 났다. 깨고 숲으로 떠날게. 우여곡절 끝에 저녁이 다 되어 섬에 도착했다. 섭단해자. আপনারা আসুন ডাক্তারবাবু এসেছে রোগীদেরকে দেখতে হ্যাঁ আসুন দুজন ডাক্তারবাবু এসেছে আপনাদের মধ্যে অসুস্থ লোক থাকলে একটু নিয়ে আসবেন কেমন আছে 밤이 되면 일이 더 힘들다. 대부분의 섬에는 전기가 들어오지 않기 때문에 따로 발전기를 돌려 등까지 달아야 한다. 변상이는 아예 발전기를 배에 싣고 다닌다. 환하게 불이 들어오자 하나씩 둘씩 사람들이 모여들었다. 이들 중 대부분은 캘커타시에서 쫓겨나온 빈민들이다. 푸르고 깨끗한 캘커타를 만들자며 우선 눈에 안 보이는 이곳으로 쫓아낸 것이다. 그때부터 이들을 찾아 변상이는 섬을 돌고 있다. 이래저래 변상의 일만 더 많아진 셈이다. 의사들에게 주는 인건비도 더 비쌀 수밖에 없는데 그나마 여기까지 와주겠다는 의사도 많지가 않다. কিহয়েছে ওনার কি বলবে কবে পড়ে গেছে কতদিন থাকে 밤은 깊어가는데 사람은 좀채로 줄지를 않는다. 마십다 거든 오늘 의사는 섬 진료를 처음 해보는데 그래서 그런지 손이 무척 터디다. 변상이는 속이 타지만 그래도 어쩔 수 없다.
지금 너무 천천히 보는 거예요. 다른 때 같으면 한 분이 한 150명 정도 볼 수 있거든요. 금방. 근데 이제 이분들이 이제 섬 같은 데 오시기 이게 뭐 자주 오시는 분들이 아니다 보니까 지금 너무 천천히 보는 것 같아요. 어쩔 수 없이 환자는 140명만 받기로 했다. 그런데 이들이 사용하는 접수증을 보니 한국의 초등학생들이 사용하는 종합장이었다. 마마, kintu, আমি একটা ভালো কাজ করব. 그 틈을 이용해 변상이가 판을 벌였다. 기다리는 사람들을 대상으로 인형극을 올리는 것인데 말이 인형극이지 인형극이라 이름 붙이기도 미안한 수준이다. 막대기 2개 꽂고 거기에 큼지막한 천으로 가린 것이 무대의 전부다. 그래도 사람들은 변상의 인형극에 넋을 놓는다. 전기도 안 들어오는 곳이니 해가 지면 잘 수밖에 없는 이들에게 이런 볼거리는 진귀한 것일 수밖에 없다. আমাকে কি বলতে চাও? তোমার বাবা তোমাকে কত ভালোবাসে। হ্যাঁ, আমিও তোমাকে ভীষণ ভালোবাসি। 인형극이 다 끝났는데도 진료는 끝날 줄을 모르고 변상이는 은근히 그게 더 좋은 눈치다. 이번에는 여자들을 모아놓고 앉았다. 그리고는 수더분한 동네 아줌마가 되어 이것저것 말을 걸기 시작한다. মাতে চাষ করে পড়াশোনা করছো যাই হোক যতটা চেষ্টা করবে বাচ্চাদের পড়াশোনা তো যতটা চেষ্টা করে খাওয়া দাওয়া তো বেশি বড় জিনিস নয় জামা কাপড় ভালো জামা কাপড় পরা বেশি বড় জিনিস আর শিক্ষা শিক্ষা পাওয়াটা সবচেয়ে বড় জিনিস তাই না বুঝেছো তা কতদিন এই দ্বীপে থাকবে তাই না সে বড় বড় হয়ে এবার সে কলকাতায় গিয়ে না হলে অন্য দেশে গিয়ে আরো বেশি পড়াশোনা করে তো বড় বড় উঁচু উঁচু জায়গাতে যেতে হবে তাই না তাহলে তো তোমাদের যথেষ্ট সে কষ্ট 너무도 평범하고 당연한 얘기들. 그러나 이들에게 이런 얘기를 해주는 사람은 없었다. 제대로 된 교육은커녕 진지한 대화마저도 나눈 적이 없는 이들에게 변상이가 하는 얘기는 그만큼 신선할 수밖에 없다. মেয়ের গার্জেনই আমরা বললো সবাই মিলে যাই হোক 15টা ক্যাপসুল দেবো ওদের যাচ্ছে না আমাকে 3টে 드디어 진료가 끝났다. এখন 11তে হয়ে যাচ্ছে ও ডাক্তারবাবু এখন 11তে হয়ে যাচ্ছে এবার খেতে চলো আপনার জন্য একটু মাংস রান্না করে রেখেছি ওরে বাবা সাবানতে ধুতে হবে সেটা 하룻밤에 140명의 환자를 봤다는 것에 인도 의사들의 불만은 크게 달했다. 솔직히 이럴 땐 서운한 마음이 앞선다. 한국에서 온 여자는 이 난리를 치는데 자기네 나라 사람 좀 도와주자는데 왜 그렇게 인색한지. 그런 생각이 들 때마다 그는 또 어쩔 수 없이 마음을 다잡는다. 기대하지 말라. 그렇다고 포기하지도 말라. 이형아 촬영하고 있어요. 혼자 하는 저녁 식사. 남편은 그 아내를 위해 등불을 비춰주고 있다. 봉사자들 식사 시중을 다 들고 나니 변상이의 저녁 식사는 밤 1시를 넘겨버렸다. 잠자리지 빨리 준비를 해야지 굿나잇 닥터바부 굿나잇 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 얘들아 아직 굿거스도 해야지 굿나잇 한 달이면 보름 이상을 배에서 자는 적도 있다. 침낭에서 자는 건 젊어서도 안 해본 일이다. 그런데 그것이 인도에 와서 일상이 돼버렸다. 그래도 오늘 밤은 모기가 적어 그나마 다행이다. 한 시간이라도 더 차두는 것이 그에겐 이익이다. 오늘은 2개 섬을 돌아야 한다. 이번에 내릴 섬은 지난번에 왔을 때 옷을 주기로 약속한 섬이다. তুমি ভালো কথা শুনলে দেব দুষ্টুমি করলে দেব না তোমাকে দেব তোমার নতুন ছোট্ট বাচ্চাদের জামা কাপড় তো নেই কি করবো ছোট্ট একটা টি শার্টটা দেওয়া যাবে
এই আগে এখানে সুন্দর কোল ছিল ভেঙে গেছে কি করে? 인도 빈민들에겐 의복 문제도 심각하다. 옷이 부족하다 보니 땀에 절은 옷을 며칠씩 그대로 입거나 아이들의 경우는 아예 벗고 다닌다. 사정이 이러니 신발을 신는다는 것은 어른이고 아이고 아예 생각도 못하는 처지다. 변상희는 한국의 의류회사와 종교단체의 요청에 옷을 지원받고 있는데 인도 빈민들에겐 정말 큰 도움이 되고 있다. এই জামা কাপড়টা না বাচ্চা খালি গায়ে থাকলে শরীর আরো খারাপ হয়ে যায়। কেন রোদ এই রোদটা অত কড়া রোদ সেটা এই চামড়ার মধ্যে সোজা যায় না তখন বেশি শরীর খারাপ হয়ে যায়। তোমরা ভাবছো গরমকাল ওই জন্য জামা কাপড় পরে থাকলে আরো গরম হবে কিন্তু জামা কাপড় পরলে বাচ্চাদের রক্ষাটা পায় বুঝেছো? 그런데 이렇게 옷을 나눠줄 때마다 그가 특히 여자들에게 꼭 잊지 않고 하는 말이 있다. 팔지 말라는 말이다. এদিকে এসো। তোমার গায়ে দিলে আমি দেবো কিন্তু গায়ে না দিয়ে এগুলো অন্য কাউকে দিয়ে দেবে আবার এদিকে সেদিকে যদি বিক্রি হয় তখন আমি দেবো না ঠিক আছে? হ্যাঁ এত শীতকালে কত ভালো কোনো হ্যাঁ শীতকালে কত ভালো আছে বুঝেছো এরকম করে 입으라고 주면 내다 팔기 바쁘다. 그걸 안 다음부터는 옷의 상표를 꼭 띄어낸 다음 겨울 옷이고 여름 옷이고 꼭 입혀서 보낸다. 조금이라도 때가 타야 팔지 않을 것이기 때문이다. 그런데 한국에서 옷이 와도 이들이 못 입는 경우가 많다. 인도 여성들에게 가장 요긴하고 인기가 많은 옷은 따로 있다. ছেলেমেয়েরা জামা কাপড় পায় স্বামীরা জামা কাপড় সবসময় পরে থাকে তোমরা 한국에 이 배꼽티가 있잖아요. 그래서 배꼽티가 보면은 우리 그 사리 입은 아줌마들이 꼭 여기 사리 입기 전에 속에 브라우스를 입거든요. 그러니까 브라우스 사이즈가 딱 배꼽티하고 딱 맞아요. 그 사이즈가 배꼽 위로 올라가가지고 이 정도 오니까 한국에서 유행했던 배꼽티는 마치 인도 여성들을 위해 만든 옷처럼 안성맞춤이다. 금방 낡으니까. 한쪽에서는 진료가 한창이고 변상희는 옷 나눠주기에 바쁘다. অন্য কাউকে দেবে না তাহলে আমি আর কোনোদিন আনাবো না আজকে একটু 그런데 পরে আমি যদি 나중에 몰려온 엄마들의 목소리가 커지고 있다. 뭔가 문제가 생긴 모양인데 আমি তোমার 변상희와 엄마들 간의 신랑이는 좀채로 수그러들 줄을 모른다. কথা শুনো দাঁড়াও না আমার কথা শুনো এখন আমাদের দেশে থেকে 지금 옷이 저희가 가져온 게 거의 다 떨어졌어요. 그래서 이제 아기 엄마가 아기를 데리고 왔으니까 아기 옷이 있으니까 아기 옷을 입혀주고 엄마는 우리가 다음에 줄 거니까 다음에 받아라. 그랬는데 이 아줌마가 뭐라 그러냐면 나는 지금 내 아기 때문에 온 것이 아니고 내가 겨울에 입을 옷이 없으니까 내 옷을 받으라고 왔으니까 내가 꼭 받아야지만 돼요. 그래서 제가 여기 많은 사람들이 있는데 아기 옷도 못 받고 엄마 옷도 못 받는 사람들도 있으니까 그래서 당신 둘 중에 하나라도 받았으니까 다음에 우리가 며칠 있다 또 올 거니까 그때 다시 줄 거니까 조금 기다리라고. 근데도 지금 계속 안 된다고 자기 옷을 받아야 된다고 우기고 있는 중이에요. 다음에 갖다 준다고 해도 막무가내다. 결국 변상희의 목소리도 커지고 만다. আর কদিন পরে আবার আসবো তখন যা চাইবে সব দিয়ে দেব বুঝতে পারছো কিন্তু আজকে আমরা মালপত্রগুলো আমাদের ঘরে যতটা ছিল আমি সেটা নিয়ে এসেছি বুঝেছো ওটা নিয়ে তো আমার তো সবাইকে দিতে পারছে না তোমরা সবাই চাইছো কিন্তু আমি দিতে পারছি না তাহলে কার মনটা আরো খারাপ লাগবে আমার তো মনটা খারাপ লাগবে কেন আমি তো খাওয়ার জন্য তো এসেছি নেওয়ার জন্য আসিনি কিন্তু এভাবে কথাবার্তা বলে দিচ্ছি তবু না বুঝে এই কথা যদি বলে যায় আমি তা কি করব তাই না 어디를 가나 사람 심리는 다 똑같다. 도움을 받다 보면 나중엔 그 도움을 당연시 여긴다. 그러려니 하면서도 속이 상하는 건 어쩔 수 없다. 결국 다음에 받을 사람의 명단까지 적어 보여주고서야 소동은 가라앉았다. শিকা হালদার, কল্পনা সমদ্দার, রেখা অধিকারী 여기 있는 사람들도 그래요
저희 보고 그렇게 많은 사역들을 하고 그러니까 외국 사람들도 또 단기 선교팀들도 많이 다녀가시기도 하고 신학교 강의하러 목사님들 자주 오시기도 하고 그러니까 여기 사람들을 볼 때는 외국 사람들이 많이 오니까 돈을 많이 가져왔을 거니까 저 사람들은 돈이 충분히 있는데도 불구하고 자기네들한테 충분히 안 주고 있다는 생각들을 가지고 있어요. 이제 그런 것들이 중간에 저희가 이제 제일 마음이 아픈 건데 사실상 저희들이 못 먹어도 우리 아이들한테 못 먹여도 이제 자기들한테 하는데 이제 그런 건 이제 잘 이해를 못 하고 사람들이 이제 오해할 때 이제 그게 좀 마음이 아프죠. 그렇다고 이들이 미웠다면 14년을 여기에서 살 수는 없었을 것이다. 14년. 이제 인도 사람들은 그에게 한국인보다 더 익숙한 존재가 돼버렸다. 인도는 그에게 또 다른 조국이 돼버린 것이다. 또 다른 섬에 도착한 건 밤 9시. 배가 또 진흙더미에 앉는 바람에 약속 시간보다 5시간이나 늦었다. 변상희 일행은 불 하나의 의지에 마을로 향한다. 아직까지 사람들이 기다려주고 있을지 걱정이지만 그래도 어떻든 약속한 곳이니 들려야만 한다. 흩어졌던 주민들은 왔다는 소식에 다시 모여들기 시작한다. 역시 늦게라도 오길 잘했다. 주민들을 만나면 주려고 준비해왔던 간식거리도 꺼내놓는다. এবার কি বলবে স্বামীকে কি বলবে 이거요 우유로 만든 건데 그 미스티라고 그래요 여기에서는. 그래서 이거를 먹으면은 피곤이 아주 많이 풀리고 그러는데 여기서는 중요한 손님이 오거나 귀한 손님이 오면은 꼭 이 단 과자를 항상 대접을 하거든요. 근데 오늘 저희가 점심에 오기로 했었는데 간식을 준비해놨는데 지금 너무 늦었어요. 그래서 지금도 어차피 저녁 시간이 늦었으니까 지금 오늘 이 자리에 참석하신 모든 분들한테 지금 간식을 드리는 거예요. 말로바시. 맞게 기껏대야배. 보호맞게 말로바시대야배. 부재치? 간식을 나눠주고 있는 사이 우선 남자들부터 진료가 시작된다. 변상희는 그 틈을 이용해 다시 또 기다리고 있는 여자들 사이에 자리를 잡는다. 발로 바셨다. আমরা আদরও দিতে হবে তারপরে কথাবার্তাও বলতে হবে তাহলে বাচ্চারা সেটা মনে রাখবে হৃদয়ে রাখবে হাত আমার মা বাবা সত্যিভাবে আমাকে ভালোবাসে সেটা ঠিক বুঝতে পারবে বুঝেছে সেজন্য আমরা একটা কথাতে আমার 그는 같은 말을 수십 번씩 반복한다. 이렇게 하다 보면 언젠가는 이들의 삶이 나아지리라고 믿고 있는 그다. বাবা তুমি কত ভালো মেয়ে তোমাদেরকে কেউ বলেছে ডাক্তার অসুবিধা লেগে কত টাকা 여자들이 진료받을 차례가 왔다. 그런데 20년째 혹을 달고 다니는 이 아주머니의 상태가 무척 심각한 모양이다. 변상희의 남편 얼굴이 어두워졌다. একদিন শ্বাসনালী চেপে ধরবে এরপর মরে যাবে প্রাইভেটে 이 수술하면 우리 인도 돈으로 거의 2만 루피 정도 필요 있는데 그러나 시골에서는 그런 돈이 있는 사람 없어요. 의사는 한 달 후면 생명이 위급해질 거라고 진단했다. 혹이 자꾸만 자라면서 기도와 식도를 막는다는 것이다. 대부분의 인도 여성들이 이렇듯 돈만 있으면 해결할 수 있는 질병에 시달리고 있다. 일상적인 학대와 가난 그리고 질병, 이 이중 삼중의 고통이 지금 인도 여성들을 올가매고 있다. 오늘 변상희의 발걸음은 무겁다. 아무리 뛰어다녀도 이렇듯 자신의 능력을 벗어나는 일 앞에서 그는 늘 힘들어한다. 오늘따라 변상희의 기도가 길어진다. 그가 믿는 신이 과연 그의 기도를 들어줄지는 모를 일이나 지금 그가 붙잡을 대상은 오직 신뿐이다. 캘커타로 돌아오는 밤, 강물은 잔잔했다.
করছি তাহলে কাস্টমস থেকে একটা পারমিশন করি তাহলে ওটাকে খুলে দেখি যে নিচে 다음 날 변상희 부부는 아침 일찍 캘커타 항구에 도착했다. 한국의 한 의류 회사에 도움을 요청했는데 마침내 옷을 보냈다는 연락이 온 것이다. হ্যাঁ 와 보내준 옷의 양은 생각보다 많았다. 이렇게 한꺼번에 큰 도움을 받기는 처음이다. 옷 상자를 보자 변상희의 남편은 금세 눈물을 그렁거렸다. 하나님께 감사드립니다. 이거 다 필요하는 사람들한테 나눠줄 수 있으면 제 마음이 제일 기쁠 거고 그리고 우리 인도 불쌍한 사람들은 아무튼 하나님께 감사할 것밖에 없습니다. 아무튼 그 일랜드 회사한테도 하나님 축복하고 그 한국 나라를 모든 백성들한테 하나님 축복하기를 바랍니다. 감사합니다. 옷 몇 상자에 눈물을 보이는 인도인 목사. 그리고 그 옆에서 좋아서 어쩔 줄 모르는 그의 한국인 아내. 야. 와. এটা বন্ধ করবে 너무 좋아요. 지금 이 사람들이 이거 받으면 얼마나 좋아할까 지금. 이거 축구할 때나 크리켓 할 때 입으면 딱 좋겠다. বন্ধ করে দাও এটা আর 학교 아이들. দেখলাম 야. 세상 어딘가엔 늘 도움이 필요한 사람이 있다. 그것이 세상의 불행이다. 그러나 동시에 또 세상 어딘가엔 늘 도움을 주는 사람이 있다. 그것이 세상의 행복이다. 단 그 행복을 느낄 수 있는 사람은 그렇게 많지 않다. 한국인 선교사 변상희. 그는 그 행복을 느낄 줄 아는 소수의 사람이다. 섭씨 40도가 넘는 인도 땅에서 그는 남에게 도움을 주는 삶이 얼마나 아름다울 수 있는지를 증명해주고 있다. 그는 이 아이들의 나라 인도를 사랑한다. 한국인 변상희. 그는 지금도 인도에 있다.